ตี้อำเภออมก๋อย พระครูสังวรศิลา สะดวกในก๋านออกอากาศ ก็เลยมอบหื้อกับผมอาตมาภาพ เอารายก๋านมรดกธรรมกำเมืองมาแตน ออกแทนรายก๋านเสียงธรรมแสงอรุณ เอารายก๋านมรดกธรรมกำเมืองมาแตนนะ ปอกศรัทธาญาติโยมตังหลาย รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ อินเทอร์เน็ต ส่งสัญญาณไปตี้แม่ข่าย แล้วก็ส่งสัญญาณไปต๋าม กระแสอินเทอร์เน็ต ได้เกาะเกี่ยวเอาสัญญาณ มีหลายๆ สถานี หื้อกับปอกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ตี้บ้านตี้จอง ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ตี้บ้านตี้จองอย่างสะดวกสบาย แก่สถานี เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นสิริมงคลแก่สถานีวิทยุ พระธรรมเตสนา เป๋นบุญเป๋นกุศลแก่ปอกศรัทธาญาติโยมตังหลายตี้เปิดเครื่องฮับฟังพระธรรมเตสนา อันเป๋นสาระกำสอนของพระบวรสัมมาสัมพุทธเจ้า แสงอรุณของท่าน รายก๋านมรดกธรรมกำเมือง ซึ่งมาแตนแสงธรรมแสงอรุณของท่านพระครูอภิวัฒนวิกรมในวันนี้ ก็จะได้นำเอาพระธรรมเตสนาปื๊นเมือง ตี้ปอกศรัทธาญาติโยมตังหลายเกยได้ฟังกั๋นบ่อยครั้ง นั่นก็คืออานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป ได้เกยเตสน์หลายครั้ง แต่เป๋นก๋านทบทวนความจ๋ำของปอกศรัทธาญาติโยมตังหลาย เพื่อเป๋นก๋านตอกย้ำหื้อเกิดความเข้าใจ๋ในก๋านทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป หลังจากเตสน์แล้วก็จะได้สรุปใจ๋ความในเนื้อหาสาระ หื้อเกิดความเข้าใจ๋แหมครั้งนึ่ง เอาละ เปื้อบ่หื้อเสียเวลา ปอกศรัทธาญาติโยมตังหลาย ก็ขอได้สดับฮับฟังพระธรรมเตสนา อานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไปเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาวัตถิยัง วิหะระ อิมังธัมมเตสนัง สัตถา สาวัตถิยัง วิหะระตุ อารัปปะกัตถิสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นมาตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา ขอเป๋นบุญเป๋นกุศลไปรอดต้านตังหลาย ดังจักไขบอกเล่าต๋ามดังนักปราชญ์เจ้าหากเตสนาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าตี้โลกาจารย์ พงศ์สำราญยังจอดอยู่ในยอดอารามอันเรืองงาม บ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้วก็มาผารภยังพราหมณ์ผู้นึ่ง อันมาถามหื้อเป๋นเหตุ พระพุทธเจ้าจึงเตสนายังกิญจารัมมณัง ตัตวา ตัตตา ตานะมัจจารี ดังนี้ นอกเมืองใหญ่สาวัตถี กิละดังได้ยินมา ยังมีพราหมณ์ผู้นึ่งอยู่นอกเมืองใหญ่สาวัตถี ใต้ปุรีเมืองขว้าง มีจื้ออา างวัจจานุสรณ์นี้ เขาพราหมณ์ผู้นี้มีเข้าของ 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง หุมก็สร้างตังตาน คือเข้าป๋าอาหารใส่บาตรแก่พระภิกษุสามเณร ตานแก่คนยากเข็ญ คนยากไร้อนาถา แบ่งปันหื้อแก่ญาติกามิตรแก้วสหาย แล้วตั้งใจ๋อุทิศนาบุญกุศลไปหาผู้ล่วงลับดับขันธ์ไป อันเศรษฐีผู้นี้มีใจ๋กึ๊ดหายังป้อแม่ปี้น้องตี้ได้ต๋ายจากห้องเมืองคน เอตัมมะรัตติง ยังมีในคืนนึ่ง พราหมณ์ผู้ใหญ่บุญหนานอนไสยามาม้อยในผาสาทซ้อยใสสะรี ยามรวยถีก็ลุงพราหมณ์กึ๊ดกุ่งไปมากึ๊ดหายังป้อแม่ปี้น้องลูกเต้าหลานเหลนตี้ได้ต๋ายไปสู่ปรโลกไปนา บางพ่องกระตำดีเตี้ยงบ่ห่อนถอยจ๊า กันพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดสวงสวรรค์ฟันเลิศไปบน พ่องกระตำต๋นบ่ดี ยามอยู่เมืองคน อยู่ด้วยความประมาทละสา บ่กระตำบุญหื้อตาน รักษาศีลภาวนา กันเขาต๋าย ย่อมได้รับสู่ เอาไปสู่อบาย จักมีอันใดมาจ้วยกำหื้อวิญญาณเขาล่วงล้ำตังผาน เฮากระตำบุญหื้อตานไปหายังป้อแม่ปี้น้องวงศา ตี้ได้ต๋ายไปสู่ปรโลกไปนา บุญกุศลเหล่านั้นจักไปเถิงเขาหรือจา หรือนั้นบุญนั้นสูญหายไปตังใด พราหมณ์มีความสังก๋าในใจ๋ กันพระอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา พราหมณ์ก็มาบอกแก่คนใจ๊ เตรียมข้าวตอกดอกไม้ลำเตียน พร้อมโดยข้าวป๋าอาหาร วัตถุพร่ำเครื่องไตยตาน แล้วก็ปากั๋นไปสู่ตี้วิหารตี้พระพุทธเจ้ายังจอด ก็ไหว้พระพุทธเจ้ายอดสามตีแล้ว ก็ถามพระมุนียอดซอยว่า ภันเต ข้าแด่พระสัมมาสัมพุทธเจ้า ข้านี้เล่ามีความสังก๋า ว่าสัพเพสัตตา อันว่าป้อแม่ปี้น้องลูกเต้าหลานเหลนญาติกาวงศาตี้ได้ต๋ายไปสู่ปรโลกไปนา จุมหมู่ข้าตังหลายกระตำบุญไปหา บุญจักไปรอดไปเถิงเขาหรือจา หรือว่าบุญนั้นสูญหายไปตังใดกว่าจอย ขอพระยอดซอยบุญหนาจุ่งเตสนาหื้อหายสงสัยแด่เต๊อะ ในกาลนั้น อันทะโข ภะคะวา เตสัง วัจจะนัง สุตวา ในกาลนั้นพระพุทธเจ้าต๋นงาม กันพราหมณ์ผู้เฒ่ามาปุจฉาถาม พระสัตถาต๋นผ่านแผ้ว จึงไขกะอุแก้วเตสนา เป๋นคาถาว่า อาทาสิเม อากาสิเม ญาติมิตตาสขา จะเม เปตานัง ทักขิณัง ทัต จา ปุพเพ กตมนุสสารัง ดังนี้ ดูราต้านพราหมณ์ ต้านกึ๊ดหายังป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ญาติกาวงศาตี้ต๋ายไปสู่ปรโลกไปนา บุญกุศลหลายแหล่ตี้ป้อแม่ญาติกา กระทำบุญตานไปหาผู้ต๋าย จักผันผายไปรอด ผู้ม้วยมอดมรณา ต้องทำหื้อถูกกติกาสามสิ่ง คือจักเป๋นอุดมยิ่ง เป๋นบุญเป๋นกุศล มีเจตนาตั้งอกตั้งใจ๋ทำบุญหื้อตานแก่พระภิกษุสามเณร ผู้มีศีลเปียรจ่องหอย ตานแล้วตั้งใจ๋อุทิศนาบุญกุศลไปหาผู้ต๋าย บุญตังหลายจักไปรอดไปเถิง แก่ผู้ต๋ายมีใจ๋ผ่องแผ้วโมทนา บุญกุศลบ่หลีกลี้หายไปตี้ตังใด ล้ำเลิศ จักไปบังเกิด เตียงจักไปยกไปย้ายค่ายพรากปาละมีล้ำเลิศ จักไปบังเกิดสวงสวรรค์ บุญแก่กาจักนำไป ก็จักไปเกิดจั๊นฟ้าเลิศสวงสวรรค์นั้นแลนา สัพพี ปิตา อันว่าเปรตนานา มวลหมู่ ยามเมื่ออยู่เมืองคน กั๋นกระตำต๋นบ่ดี ตางกายกรรม วจีกรรม และมโนกรรม ร้ายใจ๋บาป บ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่เกยได้กระตำ เตียวตังดำจะใจ๊ก็จักได้ไปเสวยกรรมตี้ต๋นกระทำเสียก่อน หื้อหมดเสี้ยงขาดแล้ว จึงจักได้มาฮับผลบุญผลตาน แล้วจักนำไปสู่สถานได้สำราญจื้นจ้อย บ่ต่ำก้อยเครื่องขี ของใดๆ มีมวลหมู่อันมีอยู่ในโลกโลกา คนตี้ต๋ายกล้าพราก ก็บ่อาจจักหามจักลากเอาไปตวยได้ เว้นแต่บุญกุ เว้นแต่บุญกุศลตี้เฮาตังหลายได้ทำบุญหยาดน้ำ กั๋นบุญเขามีมากล้ำเหลือหลาย ก็จักผันผายไปเกิดจั๊นฟ้าเลิศไปบน หรือเอาตั๋วเอาต๋นไปสู่เนรปาน ต้านตังหลาย บัดนี้บ้านเฮาต้านตังหลายได้กระทำบุญหื้อตานต๋ามตี้พระพุทธเจ้าเตสนา ดูราต้านพราหมณ์ ต้านกึ๊ดหายังป้อแม่ปี้น้องมิตรแก้วป้องสหาย อันอนิจจกรรมต๋ายละพราก ใค่หื้อวิญญาณเขาป๊นจากตางตุ๊กข์ตางผาน จงมีใจ๋จื้นเจยบานเลื่อมใส ตกแต่งปัจจัยตังสี่ แป๋งใจ๋กี้เจยบาน มีข้าวป๋าอาหารวัตถุพร่ำเครื่องไทยทาน แล้วนำมาย่อถวายแก่พระภิกษุสามเณรผู้ศีลเปียรจ่องอ้อย ต๋ามใจ๋ใฝ่ศรัทธา ตานแล้วตั้งใจ๋อุทิศนาบุญกุศลไปหาผู้ต๋าย เป๋นบุญคุณหลายมากกว้าง บ่อาจอ้างจะไข และบ่มีสิ่งใดเปรียบได้แลนา เมื่อนั้นพราหมณ์ผู้เฒ่าฟังพระพุทธเจ้าเตสนาแก้ปัญหาหลายแหล่ พ พราหมณ์ก็หายแก่สังกา มีใจ๋โสมนัสสาจมจื้น ปีติตื่นเจยบาน ก็นมัสก๋านก้มเกล้า ลาพระพุทธเจ้าปิ๊กขึ้นไปสู่เฮือนแห่งต๋น ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุอานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ผูกเดียวจบ เรื่องอานิสงส์ทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป ในเนื้อหาสาระของพระธรรมเตสนาตี้ได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความในเนื้อหาสาระของพระธรรมเตสนา อานิสงส์ทำบุญอุทิศไปหาผู้ต๋าย เปิ้นได้กล่าวไว้ว่า มีพราหมณ์คนนึ่ง ก็เปิ้นก็ชอบทำบุญหื้อตาน ชอบสงเคราะห์แก่ผู้ยากไร้ แก่คนอนาถา ตลอดเถิงแบ่งปั๋นหื้อแก่ญาติวงศามิตรแก้วแก่สหายตี้ตุ๊กข์ตี้ยาก มีจิตใจ๋อบอ้อมอารี มีจิตใจ๋กว้างขวาง พราหมณ์ผู้นี้ เศรษฐีผู้นี้ มีเข้าของเถิง 80 โกฏิ บอก 80 โกฏิ โกฏินึ่งมีเต้าใด 10 ล้านเป๋นโกฏิอะ 10 ล้านเป๋นโกฏิ 80 โกฏิ มันก็เป๋นเต้าใด ปอออกศรัทธา คงจะเป๋น 800 ล้านปู้นน่ะ เหลือกิ๋นเหลือใจ๊ ชอบทำบุญหื้อตาน เถิงจะกิ๋นก็ตึงบ่หมดบ่เสี้ยง ก็ชอบหื้อตาน ตี้ก็มากึ๊ดเถิงญาติวงศาตี้เฮาทำบุญอุทิศไปหาผู้ต๋าย พราหมณ์ก็มีความกึ๊ดในใจ๋ไว้ ตี้เฮาได้ทำบุญหื้อตานไปแต่ละครั้งแต่ละคราวนั้นน่ะ บุญจะไปเถิงเขาหรือจา หรือว่าบุญนั้นสูญหายไปตางใด ก็กึ๊ดในใจ๋ นอนเป๋นกำกึ๊ด โอ้ ตกเมื่อเจ๊ามาก็แบ่งบอกหื้อแก่คนใจ๊ เตรียมข้าวตอกดอกไม้ พร้อมกับเครื่องไปไตยตาน ข้าวป๋าอาหาร เปื้อจะไปถวายแด่พระพุทธเจ้าตี้อยู่ป่าเจตวัน พร้อมกับจะไปถามปัญหาเรื่องเนี้ย เมื่อไปเถิงก็กราบสามครั้ง กราบพระพุทธเจ้า กราบสามครั้ง แล้วก็ถามว่า ภันเต ข้าแด่พระสัมมาสัมพุทธเจ้า พระพุทธเจ้ามีปัญหา มีความสงสัยว่า ได้ทำบุญหื้อตานแต่ละครั้งแต่ละคราวตี้ทำไปนั้น บุญจักไปรอดไปเถิงเขาหรือจา หรือว่าบุญนั้นสูญหายไปตางใด พระพุทธเจ้ากล่าวเป๋นภาษาบาลีว่า อาทาสิเม อากาสิเม อย่างตี้เปิ้นตุ๊เจ้าปั๋นปอนในงานศพอะ อาทาสิเม อากาสิเม แล้วก็เปิ้นก็แปลเป๋นไทยว่า โอ้ ก๋านทำบุญหื้อตานแก่ผู้ล่วงลับดับขันธ์ไปนั้น ต้องพร้อมด้วยเจตนา ต้องพร้อมด้วยวัตถุ ต้องพร้อมด้วยบุคคล ต้องพร้อมด้วยบุคคล ต้องพร้อมด้วยวัตถุ วัตถุหมายถึงเครื่องไตยตานตี้ปอออกศรัทธาญาติโยมเอามาหื้อตาน ต้องเป๋นของสะอาดบริสุทธิ์ จะเป๋นข้าวป๋าอาหาร ปัจจัยสี่ จีวร บิณฑบาต เสนาสนะ ขีรนาเภสัช ปัจจัยตี้ถวายตาน เปื้อสร้างโรงพยาบาลก็ดี สร้างสาธารณประโยชน์ สร้างโรงพยาบาล สร้างศาลาตี้พัก สร้างถนนหนตางก็ดี ปัจจัยเครื่องไตยตานเหล่านั้น ต้องเป๋นของสะอาดบริสุทธิ์ ต้องเป๋นของตี้ได้มาโดยชอบธรรม ได้มาโดยสุจริต บ่ได้คด บ่ได้โกง บ่ได้ข่มเหงเต็งเต็ก บ่ได้ค้าของเถื่อนของผิดกฎหมาย ของนั้นได้มาโดยชอบธรรม ได้มาด้วยน้ำพักน้ำแรงของตนเองในทางตี้บริสุทธิ์ขาวสะอาด บ่ผิดกฎหมาย บ่ผิดจารีตประเพณีของบ้านของเมือง นี่เปิ้นฮ้องว่าของอันนั้นเป๋นของสะอาดบริสุทธิ์ ของนั้นจะมากหรือน้อยบ่สำคัญ แต่เป๋นของตี้บริสุทธิ์ ตี้ขาวสะอาด ตี้ว่าขาวสะอาดนี่หมายถึงของบริสุทธิ์ บ่ได้มาโดยในทางตี้ผิดศีลผิดธรรม บ่ผิดจารีต บ่ผิดกฎหมาย นี่เปิ้นฮ้องว่าวัตถุเครื่องไทยทานนั้นเป๋นของสะอาดบริสุทธิ์ประเภทแรก ประการตี้สองตี้สำคัญแหมอย่างนึ่งคือเจตนา ความตั้งอกตั้งใจ๋ของป้อออกศรัทธาญาติโยมผู้หื้อตาน ก๋านหื้อตานนั้นต้องประกอบไปด้วยเจตนาสามประก๋าน ปุพพเจตนา จาคะเจตนา อปราปรเจตนา ต้องพร้อมด้วยเจตนาสามอย่าง ปุพพเจตนา เจตนาเบื้องต้น โอ้ กึ๊ดตั้งอกตั้งใจ๋ มีความเลื่อมใสในพระรัตนตรัย มีความเลื่อมใส อยากจะทำบุญ ตั้งอกตั้งใจ๋ ดากิ๋นดาตานห่อเนียบ ด้วยความบริสุทธิ์ใจ๋ ด้วยความบริสุทธิ์ใจ๋ ตั้งอกตั้งใจ๋ มั่นใจ๋ว่า โอ้ ข้าจะทำบุญ จะทำบุญอย่างใดก็ต๋าม จะเป๋นงานมงคลหรืองานอวมงคลก็ต๋าม มีความตั้งอกตั้งใจ๋ นี่เปิ้นฮ้องว่าปุพพเจตนาเบื้องต้นดี ในขณะตี้ดากิ๋นดาตาน ทำใจ๋จิตใจ๋แจ่มใส เบิกบานยิ้มแย้มแจ่มใส ปราศจากความโลภ ความโกรธ ความหลง นี่ ประก๋านตี้สอง เจตนาอันตี้สอง จาคะเจตนา หรือมุญจนะเจตนา ในขณะตี้หื้อตาน เริ่มพิธีกรรมตางศาสนา ตั้งอกตั้งใจ๋ไหว้พระ จุดเตียน จุดธูป ปู๋จาพระรัตนตรัย ตั้งอกตั้งใจ๋สมาทานศีล นี่ ตั้งอกตั้งใจ๋ทำบุญหื้อตานด้วยความสงบเรียบร้อย ในขณะตี้ตุ๊เจ้าสวด ตุ๊เจ้าเทศน์ โอ้ ตั้งอกตั้งใจ๋ฟัง ด้วยความสงบ ด้วยความสงบจิตสงบใจ๋ ด้วยความตั้งอกตั้งใจ๋ของเจ้าภาพ ของผู้ทำบุญ นี่ได้ความสงบจิตสงบใจ๋ ภาวนาใหม่ บุญเกิดจากก๋านสงบจิตสงบใจ๋ก็ได้บุญ ในขณะทำก็ตั้งอกตั้งใจ๋ทำ ในขณะเปิ้นสวดก็ตั้งอกตั้งใจ๋ฟังพระสวด ในขณะพระเทศน์ก็ตั้งอกตั้งใจ๋ฟังพระเทศน์ ในขณะเปิ้นเทศน์ก็ฮู้เข้าใจ๋ในเนื้อหา ในเนื้อหาสาระตี้พระคุณเจ้าเปิ้นเตสนา ฮู้เรื่องราว จับใจ๋ความได้ทุกบททุกบาท นี่เพราะเจตนาความตั้งใจ๋ จิตใจ๋บ่วอกบ่แวก บ่กึ๊ดไปตางอื่น จิตใจ๋จดจ่ออยู่ในพระธรรมเตสนา ได้ฮู้ได้เข้าใจ๋ในเนื้อหาสาระ แล้วก็จะได้น้อมนำเอาไปประพฤติปฏิบัติในพระธรรมเตสนา ในเนื้อหาสาระดังกล่าว นี่ได้อานิสงส์ได้ผลบุญ บ่ใจ้ว่าฟังเฉพาะได้ยินก้าเสียง บ่ได้เนื้อหาสาระ อันนั้นก็บ่มีประโยชน์ในก๋านฟังธรรม ก๋านฟังธรรมก็ต้องหื้อได้สาระ ได้ประโยชน์ ได้ปัญญา ได้แสงสว่างอันเกิดจากก๋านฟังธรรมลอ ประก๋านแหมอย่างนึ่ง เจตนา อปราปรเจตนา หลังจากหื้อตานไปแล้วก็ปลื้มใจ๋ ดีใจ๋ สุขใจ๋ กึ๊ดเถิงผลบุญผลตานตี้เฮาทำไป เนี่ย อปราปรเจตนา กึ๊ดเถิงผลบุญผลตาน กึ๊ดไปตลอด ทำหื้อจิตใจ๋แช่มชื่นเบิกบาน เฮาจะทำไปมากน้อยแค่ไหนบ่สำคัญ สำคัญคือเฮามีเจตนาแค่นั้น เฮาก็ดีใจ๋ ภูมิใจ๋ตี้เฮาได้ทำไปแค่นั้น เฮามีฐานะแค่นี้ เฮาทำได้แค่นี้ เฮาทำได้แค่นี้ ก็ภูมิใจ๋ ดีใจ๋ สุขใจ๋ เนี่ย เจ จะเข้าหลับเข้านอน จะอยู่ตี้ไหนก็ต๋าม นึกเถิงผลบุญผลตาน ตี้เฮาได้ทำไป ได้รักษาศีลไป ได้หื้อตานไป ได้เจริญภาวนาไป ได้ทำคุณงามความดีอะหยังก็ต๋าม โอ้ ภูมิใจ๋ ดีใจ๋ สุขใจ๋ นั่นคือบุญแหมอย่างนึ่ง นี่เปิ้นฮ้องว่าอัปปราปรเจตนา ปุพพเจตนาเบื้องต้นก็ดี จาคะเจตนา มุญจนะเจตนา ในขณะทำก็ตั้งอกตั้งใจ๋ทำ ทำไปแล้วก็ภูมิใจ๋ ดีใจ๋ สุขใจ๋ นี่คือหลักของเจตนาสามประก๋าน ตี้อาตมาได้กล่าวเบื้องต้นว่าต้องพร้อมด้วยวัตถุบริสุทธิ์ สอง จะต้องพร้อมด้วยเจตนา สาม จะต้องพร้อมด้วยบุคคล บุคคลผู้หื้อ หมายเถิงป้อออกศรัทธาญาติโยม เวลาจะทำบุญหื้อตานก็ต้องชำระจิตใจ๋หื้อสะอาดบริสุทธิ์ ไหว้พระ สมาทานศีล นี่ ชำระจิตใจ๋หื้อสะอาดบริสุทธิ์ ทำ บางครั้งบางทีเฮาอาจจะ ก่อนจะมาหื้อตาน อาจจะผิดศีลผิดธรรมข้อใดข้อนึ่งมา ก่อนจะฮับบุญใหม่ ก็ต้องชำระจิตใจ๋หื้อสะอาดบริสุทธิ์ จิตใจ๋สะอาดบริสุทธิ์ สะสางล้างซ่วยหื้อหมดหื้อใส ก่อนตี้จะได้ฮับบุญใหม่ นี่ ป้อออกศรัทธาญาติโยมตังหลาย ต้องไหว้พระสมาทานศีล นี่ป้อออกศรัทธาญาติโยมตังหลายบริสุทธิ์ ผู้หื้อบริสุทธิ์ ส่วนผู้ฮับตานล่ะ หมายเถิงพระภิกษุสามเณร บุคคลสองฝ่ายโล หมายเถิงผู้หื้อก็บริสุทธิ์ละ ผู้ฮับตานก็ต้องบริสุทธิ์เหมือนกั๋น พระภิกษุสามเณรต้องเป๋นผู้มีศีลวัตรจริยวัตรอันดีงาม ป้อออกศรัทธาญาติโยมหันแล้วน่ากราบน่าไหว้น่าปู๋จา เป๋นผู้ปฏิบัติดีปฏิบัติชอบ ปฏิบัติเป๋นสายก๋าง บ่เข่งเกินไป บ่หย่อนยานเกินไป พอดีพอดี เปิ้นฮ้องว่าเป๋นมัชฌิมปฏิปทา ปฏิบัติธรรมสม่ำเสมอ ก๋านนั่งก๋านนอนก๋านยืนก๋านเดินก็เรียบร้อย เป๋นพระแต๊เณรแต๊ วัดเหนือวัดใต้เฮาฮู้แหละ เป๋นพระแต๊เณรแต๊ เป๋นพระตี้ได้บวชมาจริง ได้ปฏิบัติพอสมควร บ่เข่งเกินไป บ่หย่อนยานเกินไป พอดีพอดี หันแล้วน่ากราบน่าไหว้น่าเลื่อมใส เหมาะสมกับเป๋นพระเป๋นเณร หื้อตานแก่พระสงฆ์องค์เณรไปแล้วก็ปลื้มใจ๋ ดีใจ๋ สุขใจ๋ นี่ พระสงฆ์องค์เณรผู้มีจริยวัตร มีศีลวัตรอันดีงาม เป๋นเนื้อนาบุญของป้อออกศรัทธาญาติโยมตังหลาย เป๋นเนื้อนาบุญ อย่างตี้เฮาได้ต้านตังหลายได้สวดในสังฆคุณ เปิ้นบอกว่า สังฆะอนุตตรัง ปุญญเขตตัง โลกัสสติ พระสงฆ์เป๋นเนื้อนาบุญของป้อออกศรัทธาญาติโยมตังหลาย ไม่มีนาบุญอื่นยิ่งกว่า เปิ้นว่าอย่างนั้น เปรียบเหมือนเนื้อนาอี้เต๊อะ เปรียบกั๋นง่ายๆ พระสงฆ์เปรียบเหมือนเนื้อนา เนื้อดินน่ะ ดินใด สถานที่ใดเป๋นดินร่วนซุย เป๋นดินตี้มีปุ๋ย มีปุ๋ย มีใบไม้สะสม ปลูกอะหยังก็งดก็งาม ดินร่วนซุยดีน่ะ ปลูกข้าวก็ได้ข้าวเป๋นรวงจัดงาม ปลูกผลหมากรากไม้อะหยังก็งดก็งาม แน่ เพราะดินนั้นมีร่วน เป๋นดินตี้รากซอนไปได้ง่าย ดินร่วนซุยดี ได้ผล ได้หน่วย เปิ้นเปรียบเหมือนพระภิกษุสามเณรผู้มีศีลวัตรจริยวัตร ป้อออกศรัทธาญาติโยมตังหลาย ทำบุญหื้อแก่พระสงฆ์องค์เณร ผู้ปฏิบัติดีปฏิบัติชอบ มีศีลวัตรก็มีศีลสม่ำเสมอ จริยวัตรก๋านนั่งก๋านนอน อิริยาบถก๋านนั่งก๋านนอน ก๋านยืนก๋านเดินก็เรียบร้อย สมกับเป๋นพระเป๋นเณร นี่เปิ้นฮ้องว่าเป๋นเนื้อนาบุญของป้อออกศรัทธา ศรัทธาหื้อตานไปแล้ว ถวายตานไปแล้วก็ปลื้มใจ๋ ดีใจ๋ สุขใจ๋ตี้ได้อุปถัมภ์ค้ำจุนพระพุทธศาสนาแหมตางนึ่ง ได้ส่งเสริมหื้อพระหื้อเณรได้ศึกษาฮ่ำเฮียน ได้อยู่กับวัดกับวา เป๋นเนื้อนาบุญของป้อออกศรัทธาญาติโยม ป้อออกศรัทธาญาติโยมตังหลาย ก๋านทำบุญอย่างนี้ถือว่าเป๋นก๋านทำบุญตี้ถูกต้อง เป๋นก๋านทำบุญตี้ถูกต้อง นึ่ง พร้อมโดยวัตถุอันบริสุทธิ์ สอง พร้อมโดยเจตนา ปุพพเจตนา จาคะเจตนา อปราปรเจตนา และพร้อมโดยบุคคลผู้หื้อและผู้ฮับ บุญกุศลเหล่านั้นจะบ่สูญหายไปตางใด เมื่อเฮาทำบุญถูกต้อง จะแผ่ไปหาใผล่ะ จะอุทิศไปหาใผ ก็ย่อมเถิงแก่ผู้นั้น อุทิศไปหาเตบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร จะขออุทิศส่วนบุญส่วนกุศลไปหาญาติกาวงศา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ถ้าเขาอยู่ในข่ายตี้จะได้ฮับก็ย่อมได้ฮับอย่างแน่นอน ผู้ตี้จะได้ฮับนั้นก็คือผู้ตี้ต๋ายไปเป๋นเปรตเป๋นผี ยามเมื่ออยู่เมืองคนอาจจะกระทำผิด ทั้งทางกายกรรม วจีกรรม มโนกรรม ทางก๋ายก็ดี ทางวาจาก็ดี ทางใจ๋ก็ดี ทางก๋าย เจ้นได้ล่วงเกิน ได้ฆ่าสัตว์ตัดชีวิต ได้ลักสิ่งของ ได้ผิดลูกผิดเมียคนอื่น ผิดลูกผิดเมีย ผิดผัวคนอื่น ได้ดื่มสุรายาเมา ได้เสพสิ่งเสพติดต่างๆ เหล่าเนี้ยเปิ้นฮ้องว่ากายกรรม ได้ผิดศีลทางก๋าย วจีกรรม ได้พูดจุจุ ได้หลอก ได้ลวง ได้พูด ได้ติฉินนินทา ได้เล่าหน้าจ๋าขวัญคนอื่น นี่เปิ้นฮ้องว่าวจีกรรม กำปากบ่ดี วจีกรรม มโนกรรม กึ๊ดในตางตี้บ่ดี โลภอยากได้ของคนอื่น พยาบาทปองร้าย กึ๊ดจะทำร้ายคนอื่น หันผิดจากทำนองคองธรรม หันว่าทำบุญบ่ได้บุญ ทำดีบ่ได้ดี ก๋านหันอย่างนี้ถือว่ามโนกรรม นี่ กรรมตี้เกิดตางก๋าย ตางวาจา ตางใจ๋ อาจจะจักจูงดวงวิญญาณของผู้จากโลกนี้ไป จะไปเกิดเป๋นเปรตเป๋นผีได้ ไปเกิดได้ฮับความตุ๊กข์ความทรมานได้ บุญกุศลเหล่านี้ก็จะไปรอดไปเถิงเขา ต่อเมื่อเขาได้ไปป๊นกรรมป๊นเวรเหียก่อนเน่อ บ่ใจ้ว่า กรรมนี้ก็หนีบ่ป๊น กรรมจะต้องได้ฮับผลกรรมผลเวรเหียก่อน เถิงป๊นกรรมป๊นเวรแล้ว เถิงจะได้ฮับผลบุญผลตาน ผลบุญผลตานเหล่านี้จะนำไปสู่ภพภูมิตี้ดีตี้งาม จะไปเกิดดีในสรวงสวรรค์กา สูงสุดเถิงพระนิพพาน อย่างนี้เป๋นต้น ป้อออกศรัทธา สำคัญตี้ว่าผู้ทำถูกต้องหรือไม่ วัตถุเจตนาเป๋นวัตถุตี้ขาวสะอาดหรือไม่ มีเจตนาพร้อมก่อ เจตนาสามประก๋านดังตี้กล่าว และหื้อแก่พระภิกษุสามเณรผู้มีศีลวัตรจริยวัตรอันดีงามหรือไม่ ถ้าเฮาไปหื้อแก่พระสงฆ์องค์เณรผู้ป๋อมบวชก็ดี ผู้ทุศีลก็ดี ผู้บ่มีศีลบ่มีธรรมก็ดี เอี้ย มันเป๋นก๋านส่งเสริมหื้อพระพุทธศาสนามัวหมอง ล่มจม เนี่ย จะเป๋นไปลักษณะอย่างนั้น ดังนั้น ก๋านหื้อก็ต้องผ่อต้องกอย เหมาะสมแก่ผู้ฮับ ผู้ฮับเป๋นผู้มีศีลวัตรจริยวัตรอันดีงาม บุญกุศลก็จะบังเกิดแก่ป้อออกศรัทธา ป้อออกศรัทธาได้บุญแล้วจะแผ่ไปหาใผ ถ้ามีน้ำหยาด หยาดน้ำ หื้อแม่ธรณีเป๋นสักขีพยาน ว่าเฮาได้ทำบุญหื้อตานในคราวครั้งนี้ จะไปหื้อไปใผ หื้อแผ่ไปหาใผ ถ้าบ่มีน้ำหยาดก็บ่ต้องตกอกตกใจ๋เน่อ มีน้ำจิตน้ำใจ๋ น้ำใจ๋นี่สำคัญ ป้อออกศรัทธา มีน้ำจิตน้ำใจ๋ยกมือสาธุ ขอบุญกุศลตี้ข้าพเจ้าได้ทำ จะเป๋นก๋านหื้อตาน จะเป๋นก๋านรักษาศีล จะเป๋นก๋านเจริญภาวนา หรือก๋านทำคุณงามความดีต่างๆ ในบุญกิริยาวัตถุ 10 ตี้ครูบาอาจ๋ารย์ตังหลายได้บรรยาย ได้เตสนาไป บางครั้งบางทีเฮาก็จะได้ยินละ บุญกิริยาวัตถุ 10 ก็เป๋นก๋านทำคุณงามความดีแหมอย่างนึ่ง ก็เมื่อทำไปแล้วก็แผ่ไปหาเขาเหล่านั้นน่ะ ปอกศรัทธาญาติโยมตังหลาย เพื่อเขาเหล่านั้นจะได้รับผลบุญผลตาน เมื่อเศรษฐีฟังอย่างอี้ก็ดีอกดีใจ๋ หายความสงสัย หายความสงสัย เศรษฐีก็ได้ปิ๊กไปบ้านไปจอง บอกหื้อแก่คนใจ๊เตรียมข้าวปลาอาหาร เครื่องไตยตานตังหลายปอตี้จะทำได้ เสร็จเปิ้นมีเงินมีทองนัก เปิ้นก็ทำกั๋นนัก คนทำ คนมั่งคนมีก็จะไปเอาคนตุ๊กข์คนยากมาเป๋นประมาณ คนตุ๊กข์คนยากก็จะไปเอาคนมั่งคนมีมาเป๋นอย่างเป๋นประมาณเหมือนกั๋น ก็ต๋ามฐานะของใผของมัน ปอกศรัทธา คนมีก็ตานนักหน่อย เพื่อส่งเสริมนักหน่อย ต๋ามฐานะของต๋น จะไปขนีขี้จิล้ำไป เฮากิ๋นเฮาก๋านในขณะตี้เฮามีชีวิตอยู่ เฮาจะไปหวังเปิ้งน้ำห้อยหน้า หวังหื้อลูกหื้อหลานทำบุญตวยหา ยามเมื่ออยู่เมืองคนอยู่ด้วยความประมาทลาสา โอ้ ตุ๊กข์ยากแต๊เน่อ หิมา หิฮอมไว้ บ่ใค่กิ๋น บ่ใค่ตานอย่างเอี้ย ปอกศรัทธาญาติโยมตังหลาย แล้วจะเอาอะหยังมาเป๋นอริยทรัพย์ ตี้จะนำเฮาไปสู่ภพภูมิตี้ดีตี้งาม ก็ต้องทำทรัพย์สินเงินทองหื้อกาย หื้อมันเป๋นอริยทรัพย์ หื้อมันเป๋นอริยทรัพย์ ก็มีก๋านทำบุญหื้อตาน รักษาศีล เมตตาภาวนา สร้างสาธารณประโยชน์หื้อกับวัดวาอาราม สร้างสาธารณประโยชน์ สร้างโรงพยาบาล สร้างถนนหนตาง สร้างสะพาน สร้าง ว่ากั๋นไป ร่วมทำบุญหื้อตาน กฐินผ้าป่าก็ว่ากั๋นไป จะไปหวง จะไปแหน จะไปฮักลูกฮักหลานนักล้ำไป บางคนเนี่ย โอ้ ข้ามีทรัพย์แต๊เน่อ มี บางคนมี โอ้ กั๋วลูกกั๋วหลานจะจ๋นไม่พาหน้า เลยบ่ทำบุญหื้อตาน เลยขนีขี้จิ ฮักษาทรัพย์สมบัติไว้ หนสุดท้ายตั๋วได้จากโลกนี้ไป โอ้ วิญญาณตุ๊กข์ๆ ยากๆ ด้วยความลำบากตี้ได้เป๋นห่วงเป๋นหามเรื่องทรัพย์สินเงินทอง บางคนต๋ายไปเป๋นงูอะ เป๋นงูมาเฝ้าทรัพย์สมบัติของตนอยู่นั่นแหละ เพราะเป๋นห่วงเป๋นหาม ดังนั้นหื้อวางใจ๋ วางจิตวางใจ๋ มีโอกาสทำรีบทำ สละเวลา สละทรัพย์สมบัติตี้เฮาปอตี้จะทำได้ แบ่งเป๋นสัดเป๋นส่วน จะไปห่วงลูกห่วงหลานนักล้ำไป ปอดีปอดีปองาม พราหมณ์นั้นก็เลยหายความสงสัย เลยรีบกระทำบุญหื้อตาน รีบก่อนตี้ตนจะจากโลกนี้ไป ปอกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องอานิสงส์ของก๋านทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ไป ก็ต๋ามสรุปไปก็มีเพียงแค่นี้ ก็ขอยุติไว้เพียงแค่นี้ก่อน ขอประชาสัมพันธ์หื้อกับปอออกศรัทธาญาติโยมในชั่วโมงนี้ โดยทางวัดสายมูลร่วมกับองค์การบริหารส่วนตำบล กำนันผู้ใหญ่บ้าน คณะสงฆ์ตำบล ร่วมกันจัดเทศน์มหาชาติ 13 กัณฑ์ เทศน์แบบภาคกลาง เปลี่ยนแปลงจากภาคเหนือเฮา เปลี่ยนรสเปลี่ยนชาติอีกแล้ว เปลี่ยนรสเปลี่ยนชาติ ลองมาฟังเทศน์แบบภาคกลาง เปิ้นแหล่เนาะ ใจ๊แหล่เหมือนกับเพลง เหมือนกับเพลง เหมือนกับไวพจน์ เหมือนกับทศพลเนี่ย ตี้เปิ้นแหล่กั๋น เป๋นทำนองเพลงแหล่ เป๋นเรื่องเป๋นราว มีตั๋วประกอบ มีพระเวสสันดร มีนางมัทรีประกอบเรื่อง นางชาลี นางมัทรี ถูก มีตั๋วประกอบก็มีชาลีกัณหา มีพราหมณ์ชูชก ได้มาขอนางชาลีกัณหาไปต๋ามในเนื้อเรื่อง ทีนี้นางมัทรีก็จะไปไถ่ไปถอนเอาลูกเอาหลาน จะต้องไปหาจ๊างร้อยม้าร้อย จตุปัจจัย เครื่องเหล่านั้นไปไถ่ไปถอนเอาชาลีกัณหาปิ๊กยังบ้านยังเมือง อยู่กับปู่พราหมณ์ก็ได้รับความทรมานอดๆ อยากๆ มันเป๋นกรรมวิบากอย่างนึ่ง ปอออกศรัทธาญาติโยมตังหลาย เถิงจะเป๋นพระราชามหากษัตริย์ เพื่อสร้างบุญญาปารมี เพื่อสร้าง เพื่อจะได้เป๋นพระสัมมาสัมพุทธเจ้า เป๋นจาติสุดท้ายของพระพุทธเจ้า ของพระสิทธัตถะ ในตี้ต๋อนตี้ได้เกิดมาเป๋นพระเวสสันดร ปอออกศรัทธาญาติโยมตังหลายก็น้อมเจิญเจริญปอน ได้มาผ่อมาก่อย มาหันกับหูกับต๋า บางครั้งบางทีเฮาบ่เกยหัน บ่เกยประสบกับหูกับต๋า ได้ยินก้าเมืองเหนือเฮาเปิ้นเตสน์ เตสน์แบบ ได้ยินก้าเสียง ได้ฟังเนื้อเรื่อง แต่เฮามาหันเป๋นปุคคลาธิษฐาน เป๋นจริงเป๋นจัง ก็ขอน้อมเจิญเจริญปอนเน่อ ได้มีโอกาสนำมา ได้นิมนต์มา หื้อกับปอออกศรัทธาญาติโยมตังหลายได้ชมได้ฟัง ก็ขอขอบคุณอนุโมทนาต่อศรัทธาตี้ได้แจ้งความจำนง เป๋นเจ้าภาพในก๋านเทศน์มหาชาติในคราวครั้งนี้ เปิ้นก็จะมาแต่แจ้งล่วงหน้า แจ้งล่วงหน้า มีแม่น้อยคันธสมาศ 2,000 บาท แม่จันเรือนใสบรรณาการ แจ้งความจำนง จะถวายตานปี่แป๊ะ ปี่แป๊ะ จ๋ำนวนปัจจัย 500 บาท พ่อสนั่นแม่อำพรแดงชม 1,000 บาท ปี่ขาน อาจ๋ารย์นิรันดร์ยศศิลป์ บ้านก่อม่วงลำพูน 500 บาท พ่อบุญธรรมแม่รัตนาสังคำฟั่น เวียงป่าเป้า 200 บาท พ่อหลวงยุทธ แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว ก็ได้โอนมาเรียบร้อย 400 บาท แม่จงดีเชื้อกันทา ก็จองไว้ แจ้งความจำนงปี่กุล อยู่ฝาง ขอขอบคุณ พ่อน้อยหลู่ จองสร้างปัน บ้านหนองเย็น บริจาคมา 500 บาท ปู๋จากัณฑ์เทศน์ แม่ล่าศรีมาลา พร้อมบุตรหลาน 1,000 บาท นางสาวอารีรัตน์ นางสาวอารีรัตน์ ชำนาญค้า ปี่ขาน 5,000 บาท อุทิศไว้ภายหน้า และนางสาวอารีรัตน์ ชำนาญค้า อุทิศไปหาพ่อถนอม แม่อำภา ชำนาญค้า แหม 5,000 บาท รวมเป๋น 10,000 บาท นางสาวสุรินทอง ใจวังโลก 500 บาท นางสุชาดา นางสาวกรณิกา จารุพร 500 บาท แม่อุ๊ยอิน เสมิง 200 บาท แม่สุทัศน์ ดีมูล ก็จองไว้นะ มาอยู่แม่วาง คุณกนกพิช ชัยนา ห้วยงูในฝาง จองไว้ห้ากัณฑ์เทศน์ ห้ากัณฑ์เทศน์ ในครอบครัวเปิ้นเกิดปี๋มะหมด เปิ้นว่าอี้ลอ มะเมีย มะเส็ง มะแม มะเมีย โอ้ เป๋นตระกูลตี้เกิดเป๋นมะ อยู่ด้วยความร่มเย็นเป๋นสุข ป้อตาสิงคราชก็จองไว้ น้องอรพิน กาบจันทร์ แม่กิมทอง คุณพนิตรา พรหมมินทร์ ก็จองกัณฑ์เทศน์ไว้ จรัญ วรรณลิน นางสายทอง วรรณรินทร์ ปู๋จากัณฑ์เทศน์มา 500 บาท แม่บุญ วงศ์ดี พระเจ้าเลื่อม เนี่ย เปิ้นก็ฟังอยู่นะ ฟังเป๋นประจ๋ำเนาะ แม่บุญ วงศ์ดี กัณฑ์ตี้ 13 เปิ้นปู๋จากัณฑ์รวมตี้ 13 300 บาท ก็โอนมาเรียบร้อย นางบัวลอย ใจล่า 300 บาท แม่สุขแก้ว ศิลาพร บ้านฮง เปิ้นก็โอนมาหื้อเรียบร้อย 200 บาท คุณณัฐกร ผู้เกิด 1,000 บาท นายมานพ ตะสุญโญ 500 บาท แม่พุทธ วิชัยคำ 1,000 บาท อันนี้ตี้แจ้งความจำนง แล้วก็แจ้งตี้บริจาคมาแล้วก็มี ก็ขอขอบคุณอนุโมทนาต่อทุกท่านตี้จะได้มาร่วมฟังเทศน์ฟังธรรม มาร่วมรับเป๋นเจ้าภาพโรงทาน มาร่วมรับเป๋นเจ้าภาพน้ำดื่ม น้ำดื่ม บางท่านก็แจ้งความจำนงจะเอาโรงทานมาตวย อย่างแม่จิรพันธ์ โมโป้ โรงทานตวย น้ำดื่มตวย อย่างนี้เป๋นต้น ก็ขอขอบคุณอนุโมทนาหลายท่านตี้แจ้งความจำนงจะมาตั้งโรงทาน บริจาคทานในงานบุญกุศลในคราวครั้งนี้ ก็ขอขอบคุณอนุโมทนาเน่อ ทุกท่านทุกคนตี้มีเจตนาเป๋นกุศลร่วมกั๋น ครั้งนึ่งครั้งเดียวตี้เฮาจะได้มาร่วมในก๋านฟังเทศน์มหาชาติ 13 กัณฑ์ จบ เป๋นอานิสงส์อันยิ่งใหญ่ เถิงจะเทศน์แบบย่อๆ พอจับใจ๋ความหันเป๋นรูปเป๋นร่าง เข้าใจ๋ชัดเจน ถือว่าเป๋นบุญเป๋นกุศล เฮาเหล่านี้เฮาก็จะได้จดจ๋ำเอาไปเล่าหื้อลูกหื้อหลานฟัง พระเวสสันดรเป๋นอย่างใดอย่างใด เป๋นบุญเป๋นกุศลแก่ผู้ตี้จะนำไปเล่าไปบอกไปกล่าว แก่ลูกแก่หลานญาติกาวงศา ชั่วโมงนี้ก็ขอยุติไว้เพียงแค่นี้ก่อนเน่อ มีโทรศัพท์เข้ามา 081 289 8992 081 289 8992 เจริญปอน กราบไหว้สาเจ้าท่านพระครู ฟังได้ชัดเจนจะดี เออ เครื่องมัน ฮะ สถานีมันเบสกั๋นเนาะ นั่นกา เจ้า มีรบกวนกา เจ้า ตี้ห้วยตองสักนี่นะ เจ้า สู้ๆ อ๋อ บางทีได้ยินชัดเจนจะดีเนาะ อั้น เจ้า อ๋อ ขอบคุณแม่สายทองเน่อ เจ้า ยังฟังอยู่นะ บุญกุศล สาธุ สาธุเจ้า บุญรักษา กราบไหว้สาเจ้า เจริญปอน 081 289 8992 081 แม่สายทองมาจากบ้านโฮ่ง บ้านห้วยกาน บ้านห้วยกานมาเป๋นคนสายแรก เฮาก็บ่เกยหัน บางครั้งบางที ก๋านเทศน์ ก๋านแสดงประกอบอย่างเนี้ย เฮาก็บ่เกยได้ยิน บ่เกยหัน และก็ก๋านแหล่ก็ทำหื้อน่าฟัง เข้าใจ๋ชัด อย่างนี้เป๋นต้น ก็ขอน้อมเจิญเน่อ เจริญปอน เจ้า สาธุเจ้า โทรมาจากไหน เวียงหนองล่องเจ้า แม่น้อมกา เจ้า อ๋อ แม่น้อม บ้านเวียงหนองล่อง อำเภอ บ้านหยังก็บ้าน บ้านต้าจ๊าง บ้านต้าจ๊าง ต้าจ๊าง ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี วันใดก็เจ้า วันตี้ 16 เนอะ วันอาทิตย์หน้านี่แหละ แหม 6 วัน แหม 6 วัน เจ้า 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 แหม 6 วันเนอะ เจ้า เออ ขอบคุณ ขอบคุณ เจ้า เจริญปอน ขอแจ้งหื้อตังลี้ตวยเนอะ แม่อำพร วันอาทิตย์หน้าเนอะ เข้าแล้ว วันตี้ 16 กุมภาก็แป๋งสวยไว้แล้วกำ กำนี้บ่ผิดแล้วเนอะ วันตี้ 16 มีนา เริ่มเวลาตั้งแต่ 9 โมงป๋าย มีต้านนายอำเภอสันป่าตองมาเป๋นประธาน ทีแรกเชิญต้านนายกองค์การบริหารส่วนจังหวัด เปิ้นติดงาน เปิ้นติดงาน ต้านนายอำเภอมาเป๋นประธานเปิดพิธีเทศน์มหาชาติ หลังจากนั้นก็มีก๋านแหล่ แหล่เรื่องพระคุณของพ่อของแม่ โดยทศพล หิมพานต์ และลูกน้องผักบุ้ง ขวัญใจ๋เด็กๆ จะมาแหล่หื้อฟัง แหล่หื้อฟังเรื่องพระคุณของพ่อของแม่ โดยเฉพาะป้อแม่ตี้มีลูกมีหลาน นำมาฟังมาผ่อมากอย เพื่อจะได้เกิดสติปัญญาหื้อกับละอ่อน ในก๋านฟัง ในก๋านชมในคราวครั้งนี้ตวย โดยเฉพาะละอ่อนตี้ปอฮู้เรื่อง นำมาผ่อมากอย ละอ่อนจะเป๋นผู้ตี้หุมกิ๋นหุมตาน ละอ่อนตี้จะมีนิสัยอ่อนโยน ฮู้จักก๋านกราบก๋านไหว้ มันอยู่ตี้ป้อตี้แม่เนาะ ฝึกหัดดัดเมื่อยามหนุ่มยามน้อย ยามเป๋นละอ่อน ไปดัดเมื่อยามแก่มันก็ยากหน่อย ไม้แก่แล้วเอามาดัดมันก็ ดีบ่ดีก็หัก ดีดตั๋วเอง ดีดเข้าตั๋วเก่า ต้องฝึก ต้องหัด ต้องบอก ต้องสอน นั้นขณะเมื่ออ่อนๆ รีบทำ จะไปปล่อยปละละเลยในขณะตี้ก่ำลังขึ้นใหญ่ ก็ขอปอกศรัทธาญาติโยมได้เข้าใจ๋ คงจะเข้าใจ๋ดีในก๋านเลี้ยงลูกเลี้ยงหลาน แต่สะกิดว่าต้องรีบ อ่อนสมัยนี้ ถ้าใหญ่ขึ้นมาแล้ว เอาเปื้อนเอาฝูงเป๋นตี้ไป เป๋นตี้ตั้ง บ่นึกเถิงกำสั่งกำสอนของป้อของแม่ ป้อแม่ต้องสอนตั้งแต่หนุ่มๆ น้อยๆ ตั้งแต่เด็กๆ เยาว์วัย ปอกศรัทธาญาติโยมตังหลาย วันตี้ 16 มีนาคม เริ่มตั้งแต่ 9 โมงไปจ๋นเถิง 4 โมง 5 โมงแลง ก็ขอน้อมเจิญจวนเสียสละเวลาอันมีค่าของท่าน เพื่อประโยชน์ส่วนตน ทำก๋านทำงานประโยชน์ส่วนรวมมาก็นัก หาโอกาส หาสร้างบุญสร้างบารมีหื้อกับตั๋วเองพ่อง หันคุณงามความดีหื้อกับตั๋วเอง โดยก๋านฟังเทศน์ฟังธรรม หาความสงบจิตสงบใจ๋ ในตางพระพุทธศาสนา บ่มีสิ่งใดละ เมื่อมีโอกาสขอน้อมเจิญเจริญปอน ในโอกาสครั้งนี้ ปอกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลารายก๋านมรดกธรรมกำเมืองช่วงแรก มาก็เห็นว่าปอสมควรแก่เวลา ก็นำรายก๋านนี้พักไปก่อน แล้วก้อยปิ๊กมาปะกั๋นในช่วง 6 โมงเถิง 7 โมงแหมครั้งนึ่ง ในรายก๋านมรดกธรรมกำเมือง เจ้าบุญหลวง ตี้เตศน์ค้างไว้ ก็ขอ สถานีบางตี้บางแห่งเปิ้นก็ฮับเถิง 6 โมง ก็ขอปอกศรัทธาญาติโยมตังหลายตี้เปิดเครื่องฮับฟัง ตลอดเถิงเจ้าของสถานีวิทยุทุกตี้ทุกแห่งตี้ฮับสัญญาณนี้ ก็ขอเป๋นบุญเป๋นกุศลเป๋นสิริมงคล แก่ปอกศรัทธาญาติโยมตังหลาย ขอฮับสายสุดท้ายในช่วงนี้ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่หลวงสายฝนเนาะ เจ้า วันนี้ออกสองต่อ วันนี้ออก 2 ชั่วโมงต่อ เจ้า ต้านอาจ๋ารย์บรรยงไปอมก๋อย อ๋อ ไปอมก๋อย เจ้า เดินทางไป ไลน์มาบอกขอออกแตนตั้งแต่ตี 5 จ๋นเถิง 7 โมง แต่คืนก็ดับปิ้งจ้า มีสถานี นั่นกะ เจ้า อ๋อ มีใครควบคุมกะ นั่นกะ เจ้า ขอบคุณแม่หลวงเน่อ เจ้า บุญรักษา เจ้า อยู่ดีมีสุข แม่หลวงสายฝน จันทร์กุณะ หนองผ้าขาว ขอนำรายก๋านนี้จากไปก่อน ขออำนวยอวยปอนหื้อทุกท่านจงได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา จงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง เดี๋ยวก้อยปะกั๋นแถมครั้งนึ่ง ร้อง